বিগত বছরগুলোর ন্যায়, বিগত বছরের ন্যায় একবার খালি হইছে না? একবার হইছে না। বছরগুলো বুঝাইতে গেছে যে আরো কত বছর বোধ হইছে। না, না, তো ওটা আপনি সংশোধন করেন যেন। না, তো আমরা দিলাম সাধারণত পরে না, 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 সব জায়গা ভুল আছে। বছরগুলোর ন্যায় এবার হবে না। তারা বলে, বুঝা যায় যে অন্যান্য অনেক বছর হইছে না। অনেক ও, আচ্ছা, আচ্ছা। বছরের ন্যায়, বছরের ন্যায়। গত বছরের ন্যায়, ও কথাটা সংশোধন গত বছরের ন্যায়। হ্যাঁ। এই বছরগুলো তো আমরা তো একবার পারি। Thank you very much. Thank you, thank you. অসংখ্য ধন্যবাদ। ওটা আপনি তো অ্যাড করেন যেন, গত বছর খালি লেখিয়া। আর কিছু কইতা না, কউক্কা। মুখস্থ হইতো না, এটুকু আছে, কিন্তু কর্মসূচি আপনারা কিতা? কর্মসূচি আমরা রইব, উরুস শরীফ আমরা যেলা চালাইয়া যাইরাম, আমরা রুসমত রেওয়াজ অনুসারে গিলাফও দেওয়া হইব, উপরে যে আমরা চান্দা যেগুলা টাঙ্গাই এগুলা হইব, শরবত বিতরণ হইব, নিয়াজ নজর টেকা পয়সা আমরা লইমু, আমরা রাখমু। কারণ বহুত মানুষে মান্তি করে, তার মান্তি না দিতে পারলে মুশকিলো পড়ি যায়, তখন তারা এটা বহুত সময় আমরা তারা কইছে। মানত দিতাম পারছি না, আমরা কইছি ঠিক। এদিকে বাতিল বলতে পারে যে ওরস আয়োজনটা বাতিল। ওরস আয়োজনটা বাতিল, যার যার জায়গাতে যার যার উরুস করবা, মানে জায়গার ভিতরে। আর এমনি যদি আমরার যে সিস্টেম যেটা উরুস শরীফ চালাইবার লাগি, এটা আমরা করি, চালাই। খতম দোয়া এগুলা, এগুলা খতম দোয়া এগুলা সব হইব। গতবার যেরকম করে বছর বছর মানে এটা কিন্তু আপনার আভ্যন্তরীণ হইব, আপনারা যে কমিটি আছে, আভ্যন্তরীণ হইব। জি, জি। পৌর পরিবেশে আপনারা যে এগুলো, কিন্তু বাড়াতে কেউ এসব দিতে পারবে না। না, না, যেমন আমরা লাকড়তলা যেটা করছি। জি, জি। লাকড়তলা উরুস শরীফে তো সেম থিং হইছে। জি। যে আমরা এখান থেকে কোনো মিছিল লইয়া আমরা যেটা যাই, এটা আমরা গেছি না। রাইট। মতল্লি সাহেব মিছিলর আগে থাকবে, বাকি মানুষজন সব মিছিলর লগে হইয়া যে আমরা ঢোল ঢাকি বাজাইয়া যেটা যাই, এটা আমরা গেছি না। যার যারে যার যারে টিলা গেছেন, হনো মিলাদ হয়ে গেছে, হনো শেষ হয়ে গেছে। সেম জিনিস। মিলাদ শুরু হইব। মিলাদ হইব, যেটা আপনারা মিলাদ হইছে, দোয়া হইছে। মানে এটা এই ব্যাপারটা, ইনডোর, আপনারা যারা কমিটি আছেন, আপনারা ইনডোর একটা উচিত। প্রসেস এটা চলে যাবে, কিন্তু বাড়াতে অন্যান্য গ্যাদারিং হইছে। এখানে তো আপনারা তো আপনাদের মতো আপনারা করবা। বহিরাগত যদি মানুষ যদি আই হয়, এরা ট্যাকল দিবা আপনারা, কিভাবে আপনারা ট্যাকল দিবা সেটা? এই পরিস্থিতি তো কোনো একটা হোটেল খোলা, গাড়ি খোলা, সব খোলা। সব খোলা। তখন কেউ আইলে তো আমি তারে না করতাম। আমরা পারতাম না, এটা তো গভর্নমেন্টে তার বাধা দিতে। জানুন, তান প্রশাসন দিয়া কিতা না করাই বা এগুলো করবা। হোটেল খোলা, ওদের তো এমনও কিছু মানুষ আইলা। এরারে তো আমি তো বিয়া কইতা পারতাম না করে করে যে আইলো না আইলো। সবচেয়ে বড় গ্যাদারিংটা তো হয় বিলাপ চরণের সময়। বিলাপ চরণ। সব রাস্তার আইলো। এটা আমরা ওয়ালে লিয়াও সাইন।